안녕하세요. 바이올린 스쿨의 아만다 쌤이에요. 먼저 영상을 시청하시기 전에 구독, 좋아요 꼭 부탁드려요. 오늘의 강의 주제는 줄 옮길 때 이상한 소리가 나면 어떻게 해야 될까요? 입니다. 여러분들 우리 줄 옮길 때마다 끼익 소리가 날 때가 있었나요? 그리고 약간 이상하게 다른 줄 소리가 날 때가 있어요. 근데 이거를 우리 방지하고자 오늘 제가 연습법을 몇 개 가져왔습니다. 우리가 이렇게 다른 줄 소리가 나는 이유는 미줄을 그어야 되는데 라줄에 활이 가 있던지 아니면 라줄로 가야 되는데 솔줄에 활이 가 있던지 이런 식으로 다른 줄을 그으면서 원래 내야 되는 소리를 내지 못해서 다른 줄 소리가 나는 거거든요. 그러면 첫 번째로 라줄을 그어야 할 때 미줄 소리가 나면은 어떻게 해야 될까요? 활을 더 내려야 될까요? 올려야 될까요? 라줄이 타겟인데 미줄 소리가 난다면 활을 좀 더 들어서 올려야겠죠. 그리고 레줄을 그어야 되는데 솔줄 소리가 나요. 그럼 어떻게 해야 될까요? 레줄에서 살짝 내려서 솔줄이 나지 않게 조금 활을 각도를 내리는 거. 그래야지 레줄 소리만 나겠죠? 이렇게 우리가 라줄을 긋는데 옆에 레줄이 들리는지 미줄이 들리는지에 따라서 팔꿈치를 더 들지 내릴지에 대해서 이제 생각을 해보셔야 돼요. 우리 그을 때 항상 그걸 염두에 두시고 계셔야 되고요. 그리고 우리가 이렇게 지금 올리고 내리고 요거를 얘기를 했었는데 그게 뭐냐면 활의 각도가 굉장히 소리를 내는 거에 있어서 중요하다는 거예요. 그러면은 활을 그을 때 이렇게 솔줄을 그을 때 팔꿈치가 이렇게 붙어있으면 어떨까요? 될까요? 안 될까요? 안 돼요. 이거를 팔꿈치가 솔줄일 때는 팔꿈치를 더 오픈을 하셔서 약간 사람들한테 이제 겨드랑이 자랑하듯이 이렇게 여기서 뭐가 나간다고 생각을 하고 여기 닫혀있으면 안 나가잖아요. 약간 비밀 쏘듯이 여기 좀 더 이렇게 들어주셔야 돼요. 그러면 미줄에서는 어떻게 해야 되냐면 미줄에서는 이렇게 들고 있으면 굉장히 이상하죠. 여기에 각도에 맞춰서 겨드랑이를 어떻게 보면은 이렇게 붙인다는 느낌으로 해주시면 돼요. 거의 붙이는 각도로 해주시고 솔줄에서는 이렇게 오픈하는 거예요. 그러면 우리 같이 한번 10번 정도 겨드랑이 오픈, 닫기, 오픈, 클로즈 이렇게 한번 열기, 닫기 제가 이제 한번 해볼 테니까 여러분 같이 따라해보세요. 준비! 미줄에서부터 시작할게요. 자, 겨드랑이 닫고 여는 거 시작할게요. 시작! 닫고 열고 닫고 열고 닫고 열고 닫고 열고 닫고 포기하지 마세요. 닫고 열고 닫고 열고 닫고 열고 닫고 열고 마지막 닫고 열고 잘하셨어요. 이렇게 우리가 겨드랑이가 게을러지면 안 돼요. 누구보다 이렇게 우리 옛날에 막 이런 운동 유행했었잖아요. 막 팔살 빼는 운동 그런 거 같이 팔을 이렇게 되게 부지런하게 각도를 왔다 갔다 하면서 우리가 이렇게 자유자재로 계속 이렇게 팔꿈치를 올리는 거에 주저없이 확 올리셔야지 나중에 솔줄과 미줄을 왔다 갔다 하는 그런 연주를 할 때 잘 연주를 할 수가 있어요. 이렇게 팔꿈치 열고 닫고 하는 거 연습하시고 우리 소리도 한번 내볼게요. 미줄이랑 솔줄 왔다 갔다 한번 해볼게요. 미줄 긋고 한 박자 할 때 미 하고 팔꿈치를 바로 이렇게 빡 드셔야 돼요. 자, 들고 가고 닫고 열고 닫고 열고 이런 식으로요. 근데 이게 이런 식으로 가는 도중에 계속 활이 이렇게 되면 안 되고 미 한 다음에 멈추고 바로 각도를 긋지 않은 상태에서 열고 해주셔야 돼요. 그럼 우리 미솔 했으니까 라솔도 해볼게요. 라 하고 각도 열고 각도 닫고 각도 열고 닫고 열고 이제는 거꾸로 한번 해볼게요. 솔부터 미로 가볼게요. 열고 닫고 열고 닫고 이번엔 레부터 미 해볼게요. 닫고 열고 닫고 열고 닫고 이런 식으로요. 이렇게 열고 닫고 연습을 한번 해보시면 좋을 것 같아요. 그래서 이제 팔꿈치 열고 닫고 열고 닫고 그리고 왔다 갔다 거꾸로도 닫고 열고 열고 이런 식으로 여러 연습을 하셔가지고 우리 게으른 팔꿈치가 되지 않게 부지런한 팔꿈치가 되게 한번 여러분들 연습을 이렇게 해주시면 좋을 것 같아요. 네, 오늘 이렇게 활 줄 다른 소리 나고 그리고 왔다 갔다 이제 크로싱
이현 연습이라고 하거든요, 한국말로. 이렇게 이현 연습을 한번 해보는 거를 이제 배워보았는데, 이걸 통해서 게으른 팔꿈치가 아닌 부지런한 팔꿈치로 거듭나시길 여러분 응원할게요. 네, 오늘의 강의는 여기까지고요. 지금까지 바이올린 스쿨의 아만다 쌤이었습니다. 감사합니다.